नमस्कार, आप देख रहे हैं द हिंद 24 न्यूज और मैं हूं आपके साथ साक्षी। आइए नजर डालते हैं आज की बड़ी खबरों की ओर। 7 साल के एक लड़के ने अपनी जीवित मां का श्राद्ध किया। यह घटना पश्चिमी मिदनापुर जिले के चंद्रकोना रोड के दूरखोला इलाके में घटी। लेकिन क्यों? उस प्रश्न की खोज करते हुए मैं गांव में गया और वहां एक 4 वर्षीय लड़के को अपने जीवन से शांति बनाते हुए देखा। उन्होंने अपना सिर मुंडवा लिया, अपनी मां की तस्वीर सामने रख दी और एक ब्राह्मण के रूप में शांति का यह कार्य किया। उसने जो कारण बताया वह परिवार के सदस्यों से पूछना था। उसकी मां 8 साल के परिवार को छोड़कर किसी दूसरे व्यक्ति के पास चली गई थी और लड़का लगातार अपनी मां को खोज रहा था। इस वर्ष 6 अप्रैल को उनकी मां का निधन हो गया। उसे न ढूंढ पाने पर छोटी लड़की के माता पिता के परिवार ने अंततः समझौता करने का निर्णय लिया। मां एक दुर्घटना में मर गई और वह वापस नहीं आएगी, यह बात परिवार ने कही है और इस घटना ने पूरे गांव को झकझोर कर रख दिया। एक तरफ कई लोग रोते हुए कह रहे हैं कि उनके परिवार मर चुके हैं। वह उसे बेटी की तरह प्यार करता था, लेकिन उसके परिवार को लगता है कि इस जघन्य कृत्य के कारण वह मर चुका है। কি নাম তোমার? অংশুমান ঘোষ। মরে গেছে। মা মরে গেছে? আচ্ছা। মা আসছে না? মা কোথায় গেছে? কে হন? আমি সম্পর্কে দাদু হতাম। প্রচুর ইয়ার্কি ফাতালামি করতাম, নাতবউয়ের সঙ্গে যেমন করতে হয়। কিছুই বুঝতে পারিনি ভাই। আজ 8-10 দিন যাবৎ কথা বলতে নি। যাই হোক, এই জিনিসটা তো ঘটবে। আর সব থেকে বড় কথা, বাচ্চাটার জন্য ভিতর গুড়গুড় করে আমি অবাক হয়ে আছি। আমার 77-78 বছর বয়স, তো এই প্রথম আমি দেখলাম আমার জ্ঞানে। আচ্ছা, ওই গেল। আগেকার যুগও আমরা দেখেছি। এখন ছেলেটা মামা করে প্রচুরই কান্নাকাটি করছে, তাকে ভুলানো যাচ্ছে নি, খাওয়া দাওয়াও করছে নি। আর সেই জন্য আমাদের বাড়ি থেকে সিদ্ধান্ত নিতে হলো যে একটা কিছু করতে হবে। সেই জন্য আমরা সাধ্য শান্তি তাকে দিয়ে করিয়ে দিলাম, যাতে ও বোঝে, যে জানে যে আমার মা নাই, আসবে না, মারা গেছে। কোনো দাবি ছেলের প্রতি সে বলে। হয়তো দেখতেন তো চোখের জল, মেয়ে ভাবতাম। আজকে সেই বাচ্চাটার দিকে তাকিয়ে কি করবেন? কিছু করা যাচ্ছে না, মানে কি যে করবো, আমরা কোনো কিছু করতে পারছি না। ওকে কি করে রাখবো এতটুকু ছেলেকে? আর ছেলে তবে আমি যত ইয়া করে আমি ছেলে পাঠাবো না। ছেলে কোনোদিনের জন্য দেবো না। আমার জীবন চলে গেল, আমি ছেলে দেবো না। আমার যা সম্পত্তি আছে আমি ছেলের নামে করে দেবো। আমি ওকে ছেলে দেবো না। ও মেরে দিতে পারে। ও যখন নিজে ছেলেটা আমি নিয়ে গেলাম ডাক্তার, হ্যাঁ আমি ডাক্তার বাড়ি নিয়ে গেলাম। ডাক্তার দেখানোর পরও রতে ঝামেলা হতে আমি ওকে আসতে পারিনি। বললাম ঘন্টা খানেক থামো। देखते रहिए द हिंद 24 न्यूज।